কথা কইবেন? জানোয়ারের বাচ্চা, একটা কথা কবি না। কথা বলেন কার সাথে? ও, আনা, সালাউদ্দিন, তোরাল্লা বই যাবো না। তোরাল্লা লড়াচড়া গইল্লে মাইনষর চেহারা। এবেলা ইন ফিট গরি দি বই যাবো। উডিলে উডুক, ন উডিলে নাই। ইন তুলিয়েরে বললাম নাই। আর ইন তুলি বললাম নাই। দুরূদ শরীফ পড়ো, সালাতুন ইয়া। আঁত্তে এক্কানা ভালা ন লাগে, আঁর ভাই অলাত্তুন দূরে। সাম্মে দি হাইল্লা আর হইলজান হাইল্লা রইয়ে। মেহেরবানি গরি এক্কা সাম্মে আইয়েরে যদি ভরি যন, ফিছদি হাইল্লা তাইলে আঁত্তে ভালা লাইবো। অনরা হনো বইস্যন দে, অনরা এক্কানা মেহেরবানি গরি সামনে মিক্কা আইবেন নি হনো ভাই? আইজো ঠান্ডা ন ফরের তো। গরম গইজ্জে তো জাগা ইয়ান ছাড়তে ফেট ফুইত্তো ন। আইজো ঠান্ডা ন ফরের তো, এক্কানা মেহেরবানি গরি আইয়ন না বা। ও বাজান, এক্কানা বেগ্গুন লরি সরি এক্কানা সাম্মে আইয়ন না বাজান। ও এক্কানা লরো না। আঁই হইদ্দি লরিলে গম লাইবো দে রে বাজি, কে লরো না চাই। মেহেরবানি গরি কে লরো না অনরা। এই সাম্মে আইলে এক্কানা ভালা লাগে রে বাজান। ফিছে দূর রইন দিয়ে ভালা ন লাগে, মেহেরবানি গরন এক্কিনি। এক্কিনি সাম্মে আইয়ন, অনরা চেহারা মোবারক ইন চাইলে বরকত আছে ওয়া। উদা মুলুর চেহারাত বরকত দে ন। ইমানদার বেগ্গুনর চেহারাত বরকত আছে ওয়া। আইয়ন বইয়ন। এক্কা দুরূদ শরীফ পড়ুন, সালাতুন ইয়া। আঁই এক্কানা মাহফিলত বেখোয়াইশ দেই ন ফারি। যেন লাইট ইন মুখ বারাই ফইজ্জে। ইন আর কিয়া হইয়্যে না মুখ বারাই ফইজ্জে বুলি? মানুষ হাইল্লা হাইল্লা বই রইয়ে। মানুষ হাইল্লা হাইল্লা বই রইয়ে। আর কিয়া ন হদ্দে, সাম্মে দি এক্কানা আইয়ো। ইন খোয়াইশ বেখোয়াইশ বেগ্গিন আঁত্তে ধরা ফরে দে, বুঝিলে? বেগ্গিন আঁত্তে ধরা ফরে দে। আর কিয়া তো লাইট লাই দে বেশি, লাইট। সালাতুন ইয়া। এবার আইয়ুন। তইলে আল্লার নবীর কলমা ফরন এবং নুরুন নবীরে বিশ্বাস গরন এবং এই দুনুয়ান গইল্লে বলে ইমানদার অই গিয়ে। ফইল্যা অইলদে কলমা ফরিবেন জুবানে, এনরে হদ্দে ইকরার বিল লিসান, জুবানে কলমা ফরি ফেলিবেন। এর ফরে দিয়েরে তসদিক বিল জানান, যিন হইলাম, ইন এইভাবে রসুলরে কলবর ভিতরে বিশ্বাস গরিয়েরে জাগা দিলে, হদ্দে ইমানদার অই গিয়ে। সুবহানাল্লাহ। তই ইমানদার অই গিয়ে দে চা, এরা আইজো বেশ কম রই গিয়ে, আর এক্কান কি? আমলে বিল আরকান। ফরিফুর্ণ ইমানদার অইবাল্লাই, ফরিফুর্ণ ইমানদার অইবাল্লাই আজান দিলে নামাজ ফরন ফরিবো। অবা হন, আজান দিলে নামাজ ফরন ফরিবো। চান উডিলে রোজা রাখো, জকাত দেওনর টাইম আইলে জকাত দেও, মালেকে নেসাব অইলে, এবং ইন বেগ্গিন যারা গরে, ইনে হদ্দে আমালে জাহেরা, ইমান অইলদে আমালে বাতেনা, আমলে বাতেন এবং আমলে জাহের, দুনুয়ান একত্রিত অইলে ইবারে হদ্দে মোমেনে কামেল। ইবারে হদ্দে মোমেনে কামেল, ফরিফুর্ণ মোমেন, যাত্তে ইমানও আছে, আমলও আছে। যাত্তে ইমানও আছে, আমলও আছে, ইবা ফরিফুর্ণ মোমেন। আর যদি ইমান নাই, আমলে ভরা, নামাজ, রোজা, হজ, জকাত, তসবিহ, তাহলিল, ঢিলা, কুলুপ, আবা, কাবা, জুব্বা, অবু কি আজারইল্যা মুলুই, মনে হদ্দে ভিতরে বেহেস্তত্তুন ডুব মারি আই ফেলিয়ে। কিন্তু ইবাত্তে ইমান নাই। হুজুর, অনে কেনে হইত্তারন, এতাইন নোয়াজ ফরে দে ইবাত্তে ইমান নাই? আঁত্তে উগ্গা মিটার আছে। ইবা বোঁতলে গলাই দিলে জ্বর মাফে দে ঢইল্যা, কেরকের কেরকের মাতে দিবে, বেইমান লে বেইমান। কেনে? হদ্দে ইবা নামাজ ফরে, রোজা রাখে, হজ গরে, জকাত দে। ইবা হদ্দে মিলাদুন নবীর তবরুক ইন শুয়রর গোস্ত। ইবা ইমানদার না বেইমান? ইয়া ফতোয়া বয়ানি চাই ন দে, ফতোয়া তো মোজাহের ফেজ্জা অলে দি ফেলিয়ে। রোজা রাখে, নামাজও ফরে, হজও রাখে, জকাতও দে, দাড়িও রাখে, আবা কাবা জুব্বাও আছে। ইবা হদ্দে মিলাদ কিয়ামে গুলি পাখানা। ইমান আছে না ইয়া? ইমান আছে না? তইলে এলা হঅ, তে এতাল্লাই হইদ্দে, এই ইমানদার হঅ যে যারা নুরুন নবীরে বিশ্বাস গরে, যারা নবীরে মহব্বত গরে, ওয়ারে ওয়ারে আল্লাহর দেওয়া ফরজ আদায় গরে, এইন অইলদে মোমেনে কামেল। বড় গরি হঅ সুবহানাল্লাহ। হ্যাঁ? এ কথা কেন হঅ, খালি হঅ না? কিবু? ইতারা মানুষ নয় নে? নমাজ কালাম ঠিক আছে তো, সামান্য বেশ কম দেরি। আঁরার বুড়া বুড়ি হদুন চা দোয়ানত গইলে বেড়ি মারে। এক এক বেড়ি আতর শেষে চিনি দিলে অফুরাত অইতো ন। ইতারা মানুষ নয় নে? আঁরা ইতারারে গরু বুলি হই নে? ইনরে গরু বুলি হই নে আঁরা? এই মাহফিলত বুঝিত ফারিবে। সুন্নিয়তর কথা হইলে যারার মুখত হাসি উঠ্যে, ইন সুন্নি। যার মুখ তোরা কালা, বুঝিবা দে ইতার ভিতরে বেরাম আছে। এডিলে বেরাইম্মা আরে দুয়ো গাই দির। সালাতুন ইয়া রসুল মদিনা শরীফত্তুন, মক্কা শরীফত্তুন হিজরত গরি মদিনা শরীফ গিয়ে গই আল্লাহর রসুল। তো হিজরত গরি যেতে গেল গই, আরে প্রথম হিজরিত শান্তি আছিল, দ্বিতীয় হিজরির মধ্যে হঠাৎ গরি রমজান শরীফর রোজা রাখিবাল্লাই আল্লাহর পক্ষত্তুন অর্ডার আই গিয়ে। এহন রোজা রাখা শুরু গইল্লো, এই টাইমর মধ্যে বদরর যুদ্ধ শুরু অই গিয়ে। আরে রমজান শরীফ মুসলমানর পরীক্ষা চলের দে, বদরর যুদ্ধ। তইলে বদরর যুদ্ধ গইজ্জে, রোজা রাইক্কে, ইমানদার অল ফিছে ন যায়। এই অইতে বলে শুরু অইজ্জে দে যুদ্ধ, বিদায় হজর ভাষণ দিয়ে দে রসুলে, দশম হিজরিত, রহমতর ফাহারত, এই পর্যন্ত 120 যুদ্ধ গইজ্জে আঁর নবী। বড় গরি হঅ সুবহানাল্লাহ। ইন হইলে নগদ সওয়াব ফাইবে। সুবহানাল্লাহ, আলহামদুলিল্লাহ, মাশাআল্লাহ, ইনশাআল্লাহ, ইন হইলে নগদ সওয়াব। ওয়াজ গরি দিনে সওয়াব নগদ ন, ইন খালি আমল গইল্লে ফাইবে দে বাইক্কে বাইক্কে। নগদ সওয়াব অইয়ে দে সুবহানাল্লাহ হন, আলহামদুলিল্লাহ হন, সালাতুনিয়া ফরন, ইয়া নবী হন, ইন নগদ সওয়াব। ইন লইয়েরে যাইবে এন্নে মাহফিলত্তুন। এতাল্লাই আঁরা এই ইন হইবেন, আঁরার দেশর মানুষত্তু হইলজা ভরা মহব্বত আছে, কিন্তু গাল্লানর মধ্যে ওই আরবি অলর ডইল্যা জিকির নাই। আরবি অলে না, মাশাআল্লাহ, ইনশাআল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ, ইন ইতারা goat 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 হই ফেলায়, কিন্তু ভিতরে ওয়াবি বেগ্গুন। আঁর কথা বুইজ্জো না? আঁরার দেশর মাইনষরে যদি হই, "ও ভাই, খালি আঁর লয় এক্কানা শহর যাইবে নি?" তো হন ফরিবো দে ইনশাআল্লাহ। ওবা, হন ফরিবো দে কি? ইনশাআল্লাহ। ওবা, উত্তরর মধ্যে মেজ্জান খাই দে কেন লাইগ্যে, অ্যাডভোকেট সাবর বাড়িত। আলহামদুলিল্লাহ, হুজুর, আলহামদুলিল্লাহ। খাইয়েরে খুশি অই। ঠিক আছে না? এহন হন ফরিবো দে, ওবা, এই মজলিসত বেশি খুব সুন্দর মানুষ দেইক্কু। হন ফরিবো দে, মাশাআল্লাহ, আল্লাহ ইবারে এক্কান নিজর কুদরতর আতে বানাইয়ে ফাল্লার। ঠিক আছে না বাজান? হনো এক্কান জিনিস আছে কি, ইন্না লিল্লাহ। উচিত খাইয়েরে ফরি গিয়ো, ইন্না লিল্লাহ। ইমানদার মারা গিয়ে খবর ফাইয়ো, ইন্না লিল্লাহ। ঠিক আছে না? এর মধ্যে যেখান 20 তালা ঘর অইয়ে, মনে গরো 20 তালা ঘর। অনত্তু হন ফরিবো দে, সুবহানাল্লাহ। এই ঘর কেনে বাঁধিল? কারিগর হন আছিল? ইতারা মসজিদত গেলে অইয়া যে ডিজাইন দেখি, আঁই ইবারে হই দে, অনে হনো তুর্কির দেশত যাইয়েরে মিস্ত্রিগিরি গইজ্জন নি? এত সুন্দর তুর্কির ডিজাইন কেনে মসজিদ গইল্লেন? আল্লাহ গরাইয়ে দে বড় সুন্দর মসজিদ, মাশাআল্লাহ, আলহামদুলিল্লাহ। বেহেস্তি মানুষ। তে হতা কেমন গরি খেয়াল গরন। তে এই হন ফরিবো দে সুবহানাল্লাহ। আশ্চর্য জিনিস ইয়ান দেখিলে কি হন ফরিবো দে? সুবহানাল্লাহ। তার মানে এডে মুজাহির ফারা আইছে, 20 তালা ঘর আছে না এক্কান? নাই হঅ না। তো ইন যদি এক্কান 20 তালা অয়, দেখিলে হন ফরিবো দে? সুবহানাল্লাহ। এতর ঘর হনে বাঁধিল, কারিগর হন আছিল? এ আঁরাত্তু ইন গালদি বাইন নয়। সুবহানাল্লাহ, আলহামদুলিল্লাহ, ইন নয়। আর যদি মার রে মা, ও বুক, এ বিল্ডিং হনে গইজ্জে দে। এনে ভাঙ্গি ভাঙ্গি খদ্দা খদ্দা মরের, মিস্ত্রি অ্যাক্সিডেন্টে মরের। আঁরার মানুষর, বাঙালি অলর হইলজার ভিতর ইমান ভরা। কিন্তু ওই জবান্নান চালু ন। হন্নত কি হন ফরে ইয়ান হই ন ফারে। জবান্নান চালু ন। আরব্বি অলর কলবত হারাম ইমান নাই। যারা নবী দিয়ে ন ফারে, ইতার ইমান আছে না? তে ইতার গাল্লান চালু। মানে সুবহানাল্লাহ, আলহামদুলিল্লাহ হতে, আর রায় হই ফেলে মেশিন চালু গইজ্জে ফান। 120 যুদ্ধ যদি আঁর নবী গইজ্জে দে অয়, তইলে অনরা হঅ বছরে হোয়ান যুদ্ধ গইজ্জে? 9 বছর যুদ্ধ গইজ্জে। 9 বছরত বছরে হোয়ান যুদ্ধ গইজ্জে? এক্কান যুদ্ধত্তুন আইরি সাহাবা অল লইয়েরে, আইয়েরে এক্কেনে জিরাই ন ফারে, আরেক্কান যুদ্ধত যাইবাল্লা খবর আই গিয়ে। চিন্তা গইজ্জন নিকি? মুজাহিদ অল ইউন, সাহাবা অল মুজাহিদ, ইউন কেন গইজ্জে? সে তাবুকত্তুন দুইজনে আইয়েরে হদ্দে, তাবুক উগ্গা ডিস্ট্রিক্ট আছে সৌদি আরবত, তাবুক। দুইজনে আইয়েরে হদ্দে, তাবুকত সশস্ত্র 22,000 মানুষ তৈয়ার অনর লাই যুদ্ধ গরিবার লাই। অনে আব্দুল্লাহর বেটা মুহাম্মদত্তে ক্ষমতাত আইলে ইতারার লাই যুদ্ধ গরিবার লাই আইস্তো হদ্দে। এডিল্লা গরম গরম খবর হই যার গই দি। তে ইতারা দুইজনে কেনে এডিল্লা সাহস ফাইল? ইতারা জানে দে, আল্লাহর নবী হই দিবে কি আরো প্রথমে হামলা ন গরে। হনেকে হামলা গইল্লে ইয়ানর মোকাবেলা গরে দে। প্রথমে নবী হামলা ন গরে। প্রথমে হামলা গরন কাফেরর হেঞ্চুত। এ পর্যন্ত যত বড় বড় কাফের রাষ্ট্র আছে, সর্বপ্রথম ওই হামলা গইজ্জে দে ইতারা। যেন ইরাকর মধ্যে ডব্লিউ বুশ উগ্গা আছিল, ইবে হামলা গইজ্জে ফইল্লে দি। এই ফিলিস্তিনত হামলা গরর। এই হামলা গরন্নান ফইল্লে এন কাফেরর হেঞ্চুত। এন কার হেঞ্চুত? মুসলমানর হেঞ্চুত ন। ফইল্লে দি কিয়ারে হামলা গরন? এন মুসলমানর হেঞ্চুত ন। এন কাফেরর হেঞ্চুত। তে ইতারা জানে দে, মুহাম্মদ ইবার হাছে যাইয়েরে যেন মনে হয় এন হইতে জুম, ইবে এই ফইল্লে দি কিয়ারে হামলা ন গরে। ইয়ান আঁর নবীর আদর্শ নয় নে? সুবহানাল্লাহ হঅ না। আঁর নবী হদ্দে বা, 22,000 সৈন্য বলে ইতারা তৈয়ার অইয়ে তাবুকত, আঁরে খবর দের। আঁত্তু তো যন ফরিবো। মদিনা শরীফ আইবাল্লা চেষ্টা গইত্তো ন কিয়া? একবার আইস্যিল বদরত, জবরদস্ত মাইর হাইয়ে। আরেকবার আইস্যিল উহুদত, জবরদস্ত মাইর হাইয়ে। এতল্লাই আর ন আইয়ে, নবীরে ডাকে দে, তাবুকত আইয়ো, ফলানাত আইয়ো, তলানাত আইয়ো। তো রসুলে হয় দে বা, ইতারা 22,000 বলে তৈয়ার অইয়ে, চলো আঁরাও যাই। হদ্দে হুজুর, আঁরা হট্টা যাইয়ুম? হদ্দে বা, তোয়াইফ এডে যা ফঅ, তোয়াইফ এডে যা ফঅ, তোয়াইফ এডে এরে হিসাবে উপস্থিত ফাইয়ে দে 3,000। উপস্থিত হ হাজার? আবার হঅ, হ হাজার? আর কাফের হ হাজার? হদ্দুর এহরা অইবো? আঁর নবী রওয়ানা গরি ফেলি 3,000 লই। কিয়া? নুরুন নবীয়ে জীবনত হনোদিন হনো যুদ্ধত ফরাজয় ন অয়। আল্লাহর পক্ষত্তুন এতিক্কিন ক্ষমতার মালিক, আল্লাহ এতিক্কিন সাহায্য আঁর নবীরে গরে। সুবহানাল্লাহ। গরে না ন গরে? আইজো ফইজ্জন্ত যারা মদিনা শরীফ গেইয়্যুন, এই বছর হুজুর আঁই বদরত গেইলাম। অনে হনোদিন বদরত গেইয়্যুন না? আর মোজাম্মেল সাব বদরত গেইয়্যুন না? বদর যুদ্ধ এডে গেইলাম এই বছর। উমরাত দিয়ে দি, বউ ফোয়া লইয়েরে এডে গেইলাম। ফাআর উগ্গা দেইলাম দে, বিরাট ফাআর, উদা বালুর ফাআর। ফাআরত বালু কেনে থাকে? বালু নামি ন যাইবো না ফাআরত্তুন, ফাত্তর আনা থাকে। বালুর ফাআর। তই এন্ডে আঁরার মোয়াল্লেমে হদ্দে হুজুর, কিতাবত ফাইয়্যুন না বালুর ফাআর? হদ্দে ফাইলাম, ফেরেস্তা নাজিল অইয়্যিল দে 5,000 বদরর যুদ্ধত, এই সমত ফেরেস্তা অল নামিলে দুখ ফাইবো দে, আল্লায় বালুর ফাআর গরি দিল। হদ্দে ইবে হুজুর, বড় গরি হঅ। বদরর মোকামত্তুন কেনে দইন্দি গেলে, ইবে হদ্দে বালুর ফাআর। আল্লায় অনরারে দেখাইবাল্লা তৌফিক দঅক, আমিন হঅ। তইলে হুজুরে রওয়ানা গইজ্জে। মুজাহিরপুরত্তুন বাইর, মনে গরন, ইয়ত্তুন বাইর দেরি। এনে যাতে যাতে গাছবাড়িয়ার গেইট গেইয়্যে, রাস্তার মাথা, উগ্গা হদ্দে, আহা, হালি আঁর বাফ আঁরে শাদি গরাইয়ে দে। কি সুন্দর রমণী, বেক্কুনে বিবি হঅর, বউত সুন্দর মাইয়াফোয়া বুলি হঅর আঁর বিবি। আঁই তো একনা ইবার লয় সাম্মাসাম্মি ন বইলাম, ইবার চেহারা অনেকখানি ন দেখিলাম। আরে, এদ্দুর তাই যুদ্ধত গেলে গই, আঁর বউ তো বেসাহারা অই যাইবো গই। যদি আঁই ফিরি ন আই, শহীদ অই যাই গই। হঠাৎ গরিয়েরে, ইবার তো বউর মহব্বত বাড়ি গিয়ে গই। হার মহব্বত? বউর মহব্বত বাড়ি গিয়ে। ইবা আর কিয়ারে ডিস্টার্ব ন গরের। ফারুকী সাব আঁই ন যাইয়ুম, অনেও ন যাইয়ুন। সভাপতি সাব আঁই ন যাইয়ুম, অনেও ন যাইয়ুন। এডিল্লা হোদা কিয়ারে ডিস্টার্ব ন গরের। মতে মতে ইবা বলে ফথত গলি গিয়ে গই। তার মানে ইবাত্তে হঠাৎ রসুলর প্রেমত্তুন বউর প্রেম বাড়ি গিয়ে দে। নাউজুবিল্লাহ কও না। এনে ধরন যা, সাম্মুন মিক্কা আর এক্কান স্টেশন হন না। গাছবাড়ি কলেজ ফেলাই দিয়ে রে। জোয়ারা রাস্তার মাথা। জোয়ারা রাস্তার মাথা, জোয়ারা। জোয়ারা রাস্তার মাথা। ইয়ত গিয়ে, আর উগ্গা হয় দে, আহা, আঁর মধ্যে হতিক্কিনি খাজুর বাগান, সমস্ত বাগানর খাজুরগুন ফাগিয়েরে টুটিল টুটিল অইয়ে, এই সমস্ত খাজুর বেগ্গুন ফারিয়েরে টাল মাইল্লে, তইলে তো, এই কি নাম হয় দে, বেগ্গুন টিয়া, তা আঁর খাজুরগুন তো বেগ্গুন ধ্বংস অই যাইবো গই। আঁই একজন ন গেলে কি আঁর নুরুন নবী যুদ্ধ গরি ন ফারিবো না? এন হইয়েরে, ইবা খাজুরর মহব্বতত ফরিয়েরে গলি গিয়ে গই। কির মহব্বতত ফইজ্জে দে? খাজুরর মহব্বতত ফরিয়েরে ইবা গলি গিয়ে গই। খেয়াল গইজ্জুন? ইয়া দুইজন গইল্লি। এবেলা জোয়ারা রাস্তার ফরে কি? বাদামতল। বাদামতল। বাদামতল গিয়ে আর উগ্গা হয় দে, আরে, আঁর মধ্যে এক্কান গোডা বাজারর মালিক। বাজার ইয়ানত যেতিক্কিন দোয়ান আছে, সমস্ত দোয়ানর টিয়া বেগ্গুন আজিয়া আইয়নর হতা, ভাড়ার টিয়া। এই টিয়াউন যদি আইয়ে উগ্গা টিয়ার ফার অইবো। আরে, আরে, আঁই যদি যাই গই, টিয়াউন তো বেগ্গুন বরবাদ যাইবো। আঁই একজন যুদ্ধত ন গেলে কি আঁর নবী যুদ্ধ গরি ন ফারিবো না? এন হইয়েরে, ইবা টিয়ার মহব্বতত ফরি গলি গিয়ে গই। ইয়া হউয়া গইল্লি? তিনটা চারগো গইল্লি। কিন্তু রসুলে সাম্মদি আছে না নাই? আচ্ছা, আঁর নবী সাম্মুন মিক্কা যেদ্দুর দেখে, ফিছ মিক্কা অদ্দুর দেখে না ন দেখে? তাই নবীত্তে যদি সাহাবার প্রয়োজন অইতো, হইতো তো বা, তোঁয়ারা হড়ে যর, তোঁয়ারা আরো আরো বাইর অইয়েরে বা হড়ে যর, এডিল্লা হইতো না ন হইতো? আল্লার রসুল বলে ন হর কিয়া? আল্লার নবীরে আল্লাহ এতক্কান ক্ষমতা দিয়ে দে, দুনিয়ার 500 জন মানুষর ক্ষমতা বলে বেহেস্তর একজন ব্যক্তিরে দিয়া যাইবো। এডিল্লা 40,000 বেহেস্তি পুরুষর ক্ষমতা আঁর নবীরে আল্লায় দান গইজ্জে। এতাল্লাই বলে রসুলে পাক ফিছ মিক্কা ন ফুরের, তার মানে হনো সাহাবার বলে নবী বলিয়ান ন, বরঞ্চ নবীর লয় যারা যাইত চাইজ্জে, তারা চান খোয়াইল্যা গিয়ে, ঠিক আছে না? যারা নবীর লয় যাইত চাইজ্জে, তারা হন খোয়াইল্যা? সুবহানাল্লাহ। গিয়ে গই। যাইয়েরে ফৌঁইচ্চে গই তাবুকত। হালিয়া যুদ্ধ গরিবো। আজিয়া তাম্বু টাম্বু টাকি ফেলাইয়ে। টাকিয়েরে এলা প্রস্তুতি লই ফেলাইয়ে যুদ্ধর লাই। হালিয়া যুদ্ধ শুরু অই গেল। যুদ্ধ গইত্তে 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 কিতাবত লেখেদ্দে, বরাবর 3 দিন 3 রাইত অনবরত যুদ্ধ চইল্যে। 3 দিন 3 রাইত, 3 দিন 3 রাইত যুদ্ধর ফরেও মুসলমান অলর তাম্বুত্তুন বলে আতিক্কা যুদ্ধ বিজয়ীর স্লোগান আই গিয়ে দে, নারায়ে তাকবীর, নারায়ে রিসালতর। বড় গরি হও সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, উলামায়ে আহলে সুন্নাত জিন্দাবাদ, আয়াতুন নবী জিন্দাবাদ। যুদ্ধ বিজয়ীর স্লোগান মুসলমানর তাম্বুত্তুন আই গিয়ে। ইবা এখতিয়ারর স্লোগান। আজিয়া সুন্নি অলে নারায়ে তাকবীর, নারায়ে রিসালাতর স্লোগান দেদ্দে, ইবা এখতিয়ারর, আজিয়া নোয়া ন। কিন্তু ওয়াহাবি অলর মুলই উগ্গা, ইবার নাম বলে হাফিজুর রহমান কুয়াকাটা। ইবা হদ্দে মেট্টেলিয়ে, এগুলি ফালতু স্লোগান। এগুলি ফালতু স্লোগান। মেট্টেলিয়ে হদ্দে মেট্টেলিয়ে। কুয়া হাডা মানি মেডি মেডি হাডা আরি। আঁরা ফুসার লই দে ওয়া হ কুয়া হাডিবি। মেট্টেলিয়ে। এই মিট্টাইল্যা হদ্দে, এগুলি ফালতু স্লোগান। আবার রসুলর নূরর ওয়াইজ গরে। ইন হডিল্যা বান্দইজ্যে গরে, হনো হিসাব কিতাব নাই। তিয়ার শাক, তিয়ার ডেঁড়া, ধরিত ন ফারিবে। এই স্লোগানর বলে মুসলমান বলিয়ান, বড় গরি কও সুবহানাল্লাহ। যুদ্ধ বিজয়র স্লোগান, তার মানে রসুলে পাক জীবনে হনো যুদ্ধত ফরাজয় ন গরে। এহন যুদ্ধ বিজয় অনর ফরে আল্লাহর নবী হদ্দে, সাহাবা, আঁরা এত্তুন যাইতাম ন, আঁরা এডে থাকি যাইয়ুম এক সপ্তাহ। কিল্লে? হদ্দে হনো মিক্কাত্তুন চোরা হামলা গরিবো তারা, চোরা কুত্তা মারিবো। এতাল্লাই আঁরা এক সপ্তাহ থাইক্কুম, থাকিয়েরে এডে মন্ত্রিত্ব হারে দিয়ুম, মিনিস্ট্রি হারে দিয়ুম, প্রেসিডেন্টগিরি হারে দিয়ুম, ডিসি হারে বানাইয়ুম, টিএনও হারে বানাইয়ুম, চেয়ারম্যান হারে বানাইয়ুম, মেম্বার হারে বানাইয়ুম, বেগ্গিন আঁই নবী সমাধা গরি দিয়েরে, ক্ষমতা তা তবুকর ক্ষমতা মুসলমানরে অর্পণ গরি দিয়েরে, তারফরে মদিনা শরীফ যাইয়ুম দে, বড় গরি কও, সুবহানাল্লাহ। এলা এক সপ্তাহ ফরে মদিনা শরীফত রওয়ানা গইজ্জে। তে আস্তে আস্তে মাঝখানে মদিনা শরীফর উগ্গা বর্ডার আছে না নাই? বর্ডারর ভিতরে যেত্তে ঢুইক্কে, মুসলমান অলে, যুদ্ধ বিজয়ী সাহাবা অলে এমন সুন্দর স্লোগান দেদ্দে, নারায়ে তকবীর, নারায়ে রিসালত দিয়েরে আল্লাহর মাহবুবর শান বয়ান গরের, আল্লাহর মাহবুব আগদি আছে, শান বয়ান গরের। এই নারায়ে তকবীরর স্লোগানে মদিনা শরীফর আকাশ বাতাস মুখরি উইট্টে। ওরে মেইফোয়া মরদফোয়া বেগ্গুন ঘরত্তুন বাইর অই গিয়ে গই। বেগ্গুন বলে, বেগ্গুন ফাত্তরর উঅর ধরি ধরি বইয়েরে মহিলা অলে আল্লাহর মাহবুবর নুরানি চেহারা আনোয়ার চার। বড় গরি কও, সুবহানাল্লাহ। যেত্তে মদিনা শরীফর হাছা হাছা গিয়ে, ওই যারা বউর মহব্বতত ফরি যাইত ন ফারে, টিঁয়ার মহব্বতত ফরি যাইত ন ফারে, খাজুরর মহব্বতত ফরি যাইত ন ফারে, ইতারার হইলজা ধরি গিয়ে গই। হায়রে কি গইল্লাম দে, কি গইল্লাম দে, সামাইন্য দুনিয়ার মহব্বত, বউর মহব্বতত ফরি কেনে আমার দুনো জাহানর নবীরে ফিছ দি ফেলাইলাম। দুনিয়ার টিঁয়ার মহব্বতত ফরি কেনে দুনো জাহানর নবীরে ফিছ দি ফেলাইলাম। দুনিয়ার খাজুরর মহব্বতত ফরি কেনে নবীরে ফিছ দি ফেলাইলাম। এন হইয়েরে তারা বলে গুজরি হাঁদি উইট্টে, কি গইল্লাম, কি গইল্লাম। বিছি ন লাইবে হডে, মাঝে মধ্যে বিচ্চো অনেকখানা। সব সময় বিছিলে তো ঠান্ডা অই যাইয়ুম। তে সাহাবি বলে, তারা রশি হতিক্কিন লই, রশি, ঘরর মইধ্যে রশি আছে দে, উট বাঁধে দে রশি লই মসজিদে নববীর ভিতরে যাই, ফিলার লই নিজর আতরে বাঁধি ফেলাইল, নিজর ঠেং নিজে বাঁধি ফেলাইল, নিজর শরীলরে ফেঁসি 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 মসজিদে নববীর ফিলার লই বাঁধি ফেলাইল। সাহাবা অল মসজিদত গিয়ে দে নমাজ ফইত্তো, নবী ফরদি আইবো দের জমাতর টাইমত। নবী অনেক সমত সুন্নত হুজরা শরীফত ফরি ফেলায়। তে সাহাবা অল আইস্যে, দেখের দে, এডে হদুগুন এডিলে বাঁধা। তে হদ্দে, আইচ্ছা ভাই, আঁরা গেইলাম বুঝি তোঁয়ারারে ফেলাইয়েরে তাবুকুত, এই সমত কাফের অলে আনিয়েরে তোঁয়ারারে এডে বাঁধি আইজ্জে দে না? হদ্দে না, ন, বাঁধি ন রে। তো কি অইয়্যে হঅ? হদ্দে ভাইজান, শরম লাগের হইতাম। ভাইরে, এক কথা অইয়্যে দে, আঁরা নবীরে ফিছ দি ফেলাই দুনিয়ার মহব্বতত ফরিয়েরে। এহন আঁরা চিন্তা গরি চাইদ্দে, আঁরাত্তে কেন ইমানও নাই ফাল্লার। কারণ নবীরে ফিছ দিলে তো ইমান যায়গই। এতাল্লাই আঁরা তওবা গরিবার নিয়তে এভাবে মসজিদে নববীর ফিলারর লই আসামি বনি রই দে। যদি আল্লার নবী মাফ গরি ন দে, এই বাঁধার মইধ্যে জান দি ফেলাইয়ুম দে, কিল্লাই তওবার নিয়তে জান দি ফেলাইয়ুম দে, নবী মাফ গরি ন দিলে, এতাল্লাই এডিল্লা গরি বাঁধি যাই দি, বড় গরি হঅ, সুবহানাল্লাহ। এক্কানা ইমানদার হারে হয় খেয়াল গইত্তেন হইদ্দি। সাহাবা অলত্তে শরম আইস্যে। যাইয়েরে কয়েকজনে যাই হদ্দে, ইয়া রাসূলুল্লাহ, আঁরা তো হনো যুদ্ধত ফরাজয় ন গরি, অনর উছিলায় যে হনো মিক্কা আঁরা বিজয় লাভ গইজ্জি। কিন্তু আঁরার হদুগুন ভাই বলে যুদ্ধত যাই ন ফারে, লজ্জা শরমে তারা নিজেরে নিজে হুজুর আসামি বানাই মসজিদে নববীর ফিলারর লয় লটকি রইয়ে দে, আঁরার চোখ ভাঙ্গি ভাঙ্গি ফরের। ইয়া রাসূলুল্লাহ, দয়া গরি অনে এক্কিনি মাফ গরি দিত ফারিবেন নি? এন হইতে বলে রসুলর চেহারা লাল অই গিয়ে গই। টপকি টপকি ঘামর ফোঁড়া ফরের নবীর চেহারা মোবারকত্তুন। ডাক দি হদ্দে, সাহাবা, দ্বিতীয়বার সুপারিশ ন গইজ্জো, একবার গইজ্জো দে, দ্বিতীয়বার সুপারিশ ন গইজ্জো। তোঁয়ারা ন চিনো ইউন হন, ইউনরে তোঁয়ারা চিনো দে উদ্দি, আর আঁই রসুলে ভিতরদিও চিনি। তোঁয়ারা উদ্দি দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা, কুলুবওয়ালা, নামাজওয়ালা চিনো দে, ইবা কি ইমানওয়ালা অইলে নয়, ইয়ান আঁই নবী ভিতরদি চিনি। সুবহানাল্লাহ কও। নবী ভিতরর খবর জানে না জানে? ইবা ঘুম যাদ্দে না? ইবা আইস্যে পর্যন্ত ঘুম যাদ্দে। কি হইল? এক কাপ চা খাবাই দিও ভালা গরি। ওবা। ইনশাআল্লাহ, আঁর গলা সুন্দর ন থাইলেও, আঁই আঁর ওয়াজর মাঝে মানুষ জুত্তু ন দেই। হ্যাঁ। অনরা জুরিলি মনে আঁই দুর্বল অই যাইয়ুম, হইয়ুম দে আগত্তুন বরবাদ গরি ফেলার, মাইনষে ওয়াজ ন হুনের। কারণ আঁই তো আঁর নবীরে অন্তরত জাগা দিয়েরে রই। ওয়াজ নসিহত বেশ গইজ্জুম, হম গইজ্জুম, ইন আঁর লাই বড় হতা ন। আঁই দুয়া ভাত হনো মতে লেজারে ফেজারে খাইত ফারি, ফরিশ্রম গরি তো আঁই। সালাতুন ইয়া আল্লার নবী হদ্দে, এই সাহাবা, এগুন হত্তর মুনাফেক, এগুন তোঁয়ারা ন চিনো, আঁই চিনি দে। তোঁয়ারা চিনো দে উদ্দি, আঁই চিনি দে ভিতরদি। অমুকর ফোয়া অমুক, ফল্লার ফোয়া ফল্লা। ইতারা আঁরে হইল দে, ও রসুল, কলমা ফরির দিন, হল্লা ইবা তলোয়ারর তলে দি রাখির দে। যে কোনো সময় টুকরো অই গেলে নবীরে আবিত্তি থাইকতো ন। এডিল্লা হইয়েরে তারা কলমা ফইজ্জিল এবং আঁর হাছে তারা ওয়াইজ গইজ্জিল। আল ইসলামু গর্দন নেহাদন বাতাআত। ইসলাম হয় দে রসুল, গর্দানা ঝুকাই দন নবীর প্রেমত। বড় গরি হও, সুবহানাল্লাহ। আজিয়া এইল্লা হইয়েরে কলমা ফরি, ফল্লার ফোয়া ফল্লা, বউর মহব্বতত ফরিয়েরে আঁরে ফিছ দি ফেলাইয়ে, 22 হাত তলোয়ারর তলে আঁরে ঠেলি দিয়ে, ফল্লার ফোয়া ফল্লা, টিঁয়ার মহব্বতত ফরিয়েরে আঁরে 22 হাত তলোয়ারর তলে ঠেলি দিয়ে, ফল্লার ফোয়া ফল্লা, হাজুরর মহব্বতত ফরিয়েরে আঁরে 22 হাত তলোয়ারর তলে ঠেলি দিয়ে। হুজুরর নাম হই ফেলে দেখবেন বাফর নাম সহ। সাহাবা অকলে তো তারারে মুখ চিনি চিনি দে, কিন্তু রসুলে পাকে তারার নামও হই ফেলার, তারার বাফর নামও হই ফেলার। সুবহানাল্লাহ হও না। নবী শাহেদ, ইন্না আরসালনাকা শাহিদাও ওয়া মুবাশশিরাও ওয়া নাযীরা। নবী শাহেদ, হনে কিত্তা লাইগ্গুন, ন গইত্তা লাইগ্গুন, বেগ্গিন আঁর নবী দেখের না ন দেখের? জানে না ন জানে? এই ইমান ইয়ান থাকিলে সব সময় ভক্তি, শ্রদ্ধা, মহব্বত, ভালোবাসা রাখিবেন। সাইডে বলে, আঁই তারারে মাফ গইত্তাম ন কোনোদিন। কশ্চিন কালেও তারারে মাফ গইত্তাম ন। সাহাবা, আঁর কাছে সুপারিশ ন গইজ্জো। আঁই তারার উঅর কঠিন গুস্সা, তারারে মাফ গইত্তাম ন। হ্যাঁ, যদি আল্লার পক্ষত্তুন হনো কোরআন শরীফর আয়াত নাজেল অয়, এই সময় দেখা যাইবো তারারে মাফ গইজ্জুম না ন গইজ্জুম, কিন্তু এই পর্যন্ত তারারে মাফ গইত্তাম ন। নবী গুস্সা। সাহাবা অকলে হয় দে, ও ভাই, তোরারে আঁরা ন চিনি দে, তোরারে নবী ভালা গরি চিনে। অমুক, তোরার লাই সুপারিশ গইত্তাম যাইয়েরে আতিক্কে যে গুস্সা নবীত্তে উইট্টে, আঁরে জ্বালাই ফেলাইতো, জ্বালালি অই থাকি নবীত্তে, এতাইন গুস্সা তোরার উঅর। তোরা যে খারাপ মানুষ, তোরারে তো আঁরা উদ্দি ন চিনি, তোরারে নামাজি দেখি, দাড়ি দেখি, ঢিলা দেখি, নুয়াল দেখি, পাঞ্জাবি দেখি, আঁরা খুশি অই গিয়ে দে। এর ভিতরে ভেজাল, ভিতরে কি? ভেজাল। এই ভেজাইল্লা ইউনরে এক্কান চিননর নাম ইমান। ভেজাইল্লা ন চিনি দে, ইতাত্তে ইমানও নাই। ভেজাল ন চিনি দে। ইমান থাইলে তো ভেজাল চিনি ফেলিবো, ঠিক না বেঠিক? এই খেয়াল রাইক্কো। তহন বলে, তোরারে মাফ গইত্তো ন জুরা ভাই, আঁরা তোরাল্লা আর সুয়ারিশ গইত্তাম ন, তোরার চিন্তা তোরা গর গই, কি গরিবি? তহন ইতারা আত খোঁয়াই ফেলাইল, ঠেং খোঁয়াই ফেলাইল, রশি বিয়াগ্গিন খোঁয়াই ফেলাইল, খোঁয়াইয়েরে আবার ঘরত গেইয়ে গই, যাইয়েরে বলে বিবিরে বাক গরি দড়ি মত্তল্ল রশি দি বাঁধিয়েরে, এসারে এসারে আনিয়েরে, মসজিদে নববীর সামনে কুড়া উগ্গা গাড়িয়েরে, বিবিরে বাঁধিয়েছি। তার মানি তুই বিবির হারনে আঁই দুনু জাহানর নবীরে ফিছ দি ফেলাই দি, হাজুর অলায় হাজুর বিয়াগ্গুন আনি ঢালাইয়েছি, টিঁয়া অলায় টিঁয়া বিয়াগ্গুন আনি ঢালাইয়েরে, আবার অদে বাঁধি ফেলি। তার মানে আঁরা রসুলরে রাজি গরিবাল্লাই প্রয়োজনে জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম। হ, নবীরে রাজি গরিবাল্লাই জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম। সুবহানাল্লাহ হন কেনা? তেরে কোরআন শরীফর আয়াত হইয়ুম। হুজুর মসজিদত আইস্যি। আইয়েরে ডানে বামে ন চার, মালটাল আছে দে কেউ ন চার। হুজুর বলে ডাইরেক্ট মেহরাবত গেইয়ে গই। যাইয়েরে নামাজ ফরাই দি, আল্লাহু আকবার। নামাজ ফরাই রসুল আবার যার গই। সাহাবা অল ডরে গির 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 গরের, আরে, এতাইন গুস্সা উইট্টে দে আঁর নবীত্তে। তহন সিদ্দিক আকবর বলে সামনে থিয়ে গিয়ে। তিয়ার হদে, ইয়া রাসূলুল্লাহ, এক্কানা কিছু ফরিয়াদ গরিত ফাইজ্জুম না? হতে কি না দবিবেত্তে? হদে সিদ্দিক, কি ফরিয়াদ গরিবা, গরি ফেলো চাই। হদে হুজুর, ইতারা দোষ গইজ্জে দে ঠিক আছে, ইতারা ভুল গইজ্জে, ইতারা দোষ গইজ্জে, কিন্তু এতাল্লাই তওবার নিয়তে জানও লই আইস্যি, মালও লই আইস্যি। ইয়া রাসূলুল্লাহ, আল্লায় আল্লার কোরআন শরীফর মইধ্যে হইয়ে দে, হদে, ولو أنهم إذ ظلموا أنفسهم جاءوك। ও বন্দারে, গুনাহ গইত্তে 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 ফার বরাবর গরি ফেলাইলেও, এই গুনাহ মাফ গরিবাল্লাই তোঁয়ারা আঁর নবীর কদমত যও। আঁর নবী? তে ও রসুল, ইতারা তে অনর কদমত চলি আইস্যি, জানও লই আইস্যি, মালও লই আইস্যি। তে ইয়া রাসূলুল্লাহ, অনে যদি মাফ ন গরন, আর উগ্গা নবী নাই দে মাফ গরিবাল্লাই, আর অনে মাফ ন গইল্লে খোদায় মাফ গইত্তো ন। খোদার শর্ত অইলদে, বন্ধু রাজি থাকিলে আঁই রাজি, বন্ধু যার উঅর নারাজ, আঁইও তার উঅর। এ হতা হনদিন ওয়াবি অলে জীবনত হইয়ে না? খালি নামাজ ফরো, রোজা রাখো, খইস্যা গরি ঢিলা গলাই দিও। রসুল নারাজ অইলে খোদা নারাজ। যতক্ষণ নবী রাজি ন, এতক্ষণ খোদা রাজি ন। কোরআন শরীফর আয়াত। ওয়া ফারুকী সাব, ওয়া আলেম অল হঅ না। ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। বন্ধু রাজি অইলে আঁই রাজি অই দি, বন্ধু নারাজ থাকিলে উম্মতর উঅর, বন্দার উঅর আঁইও নারাজ। তো রসুল, অনর হাছে আইস্যি, অনে এক্কিনি তারারে ক্ষমা গরি দিয়ন না। তে আঁর নবী হদে, আবু বকর, মাল আইন্যি দে এতাল্লাই, মালর লোভ লাগাইতে লাইগ্যো দে আঁরে। আঁই মাল লইয়েরে যদি তারারে আজিয়া মাফ গরি দি, কিয়ামত ফইয্যন্ত ইতিহাসর ফাতা হালা অই যাইবো গই। রসুল হয় দে ইবা ইয়ো মাল ফাইলে খুশি অই যায়, এন হইবো। আঁই তো মালর লুভি ন, মাল দিয়েরে কিল্লা রাজি অইতাম? সাহাবা খেয়াল গইজ্জো, আঁই যদি এহন আল্লারে হই, আল্লারে, জবলে আবু কুবাইসরে স্বর্ণর ফার গরি দও, আল্লাহ জবলে রহমতরে, জবলে নূররে, জবলে সুররে, সাফা মারওয়া ফাররে, নয় নয় আল্লারে, মক্কা শরীফ, মদিনা শরীফ ফার বিয়াগ্গুনরে তুই সোনার ফার গরি দিতে হইদ্দে, আঁর খোদায় বলে স্বর্ণত ফরিণত গরিবো। কিল্লাই জানো নি? এহন ইয়ানর বাস্তব প্রমাণ। নবীর সন্নত ন চায়, কিন্তু নবীর সন্নতর হতা গালদি হইয়ে কা, আল্লায় এত বেশি স্বর্ণ দিয়ে দে, মদিনা শরীফত্তুন জিন ফাআর উজা যাতে, দোনোডি দেখিলাম দে, প্রায় 40 কিলোমিটার ঘিরি ফেলাই দে সৌদি সরকারে, এডে ফতর বলে বেগ্গিন স্বর্ণ ছাড়া কিছু নাই। ও জিন ফাআর আছে, জিন ফাআর। এডে গাড়ি অন অন চলে, স্টার্ট বন্ধ গরি দিলি। জিনর ফাআর। এডে গেইলে ব্যাপারে। 40 কিলোমিটার জমিনর তলে বেগ্গিন স্বর্ণ। সৌদি অল গুজরি গুজরি হাঁদের দে, খুশি ন অয়। হদ্দে কিয়ামতর আলামত। এই স্বর্ণ যদি তুলি ফেলায়, এই স্বর্ণ যদি ফাই ফেলায়, তইলে কিয়ামত অইবো দে নিশ্চিত। সৌদি অল হাঁদের দে সোনা ফাইয়েরে খুশি ন অয়। আইয়ুম কি হইতাম চাই? আবু বকর, আঁই মাফ গইত্তাম ন, আঁই স্বর্ণর উঅরে রাজি থাইকতাম ন। আঁই যদি এহন আত টানি, আল্লাহ, স্বর্ণর ফাআর গরি দও, আঁর খোদায় স্বর্ণর ফাআর গরিবো। এতাল্লাই সরকার আলা হযরতে এত সুন্দর ভাবে হদ্দে, আরে جس طرف ہاتھ اٹھایا غنی کر دیا ہے، وہ رحمت کا دریا ہمارا نبی سب سے اولیٰ۔ سب سے اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دل سب سے۔ আল্লাহু আকবার। অনরা যেভাবে আঁর নবীরে সুন্দর গরি মায়া গরি ডাকো, এডইল্লা এই মাদ্রাসা ইয়ানর সামনে আল্লায় যদি এই মাদ্রাসারে ক্লাস 5 বা দাখিল ফইয্যন্ত উন্নতি গরে, এই মাদ্রাসার সামনে এই মাঠত তিয়াইয়েরে ফঅল হইবো দে, ফঅল হইবো দে কি? سب سے اولیٰ والا ہمارا نبی، سب سے بالا والا۔ 1 কোটি টিঁয়া দিলে ওয়াবির গালদি বাইর গরিত ফারিবা না? হঅ। যেতিক্কিন ওয়াবি মাদ্রাসা আছে, হনো আনন্দ দিকে সোনার বাংলা হঅর, কিন্তু সোনার বাংলা কিল্লা হঅর দে? ইবা জাতীয় সঙ্গীত, ইবা ন হইলে টিএনইউ টিঁয়া ফাড়ি ফেলাইবো বুলি হইয়ে। টিএনইউ হঅ দে কওমি হঅ, ওয়াবি হঅ, বেগ্গুনে ফরিবি, নইলে টিঁয়া বেড়া বেড়া মাইজ্জুম। এতাল্লাই অনে জিরি যাইলেও ফরার দে দেবে, জমিরিয়াত যাইলেও ফরার, আটাজারি গেলেও ফরার, বাতুয়া গেলেও ফরার, সাইজ্জা গেলেও ফরার। হুনো, আমার সোনার বাংলা আমি তোমায়, হ্যাঁ, কিন্তু সোনার মদিনা গালদি বাইর নঅর। অথচ আঁরার আলা হযরতে এত সুন্দর গরি লিখ্যে দে, আর সোনার বাংলা ইবা লিখ্যে দে অনর রবীন্দ্রনাথ ঠাকুর। যদি বা আঁরার জাতীয় সঙ্গীত, এই সব আঁরা সুন্নি অলে ইয়ান হই, ইয়ান আঁর দেশর প্রেম, আঁর দেশর ভালাবাসা ইয়ান আঁরা হই, আঁরা ইবাও ফরি, আবার সোনার মদিনা ফরি। ওয়াবি অলে সোনার বাংলা ফরে কিন্তু সোনার মদিনা। তো অনরা চিন্তা গরি চঅ না, ইমানদার হডে আছে? কি সুন্দর কথা। سب سے اولیٰ والا ہمارا نبی، سب سے بالا والا ہمارا نبی۔ নবীরে যারা ভালা হইত ন ফারের দে, ইতারার গালদি খোদায় এন ভাবে সিল মোহর দিয়ে দে, ইতার মা বাপ মরিলেও ভালা হইত ন ফারে। ফারে না রে ও? আঁরার এডে মানুষ উগ্গা মরিলে, ও এই মানুষ কেন আছিল? পুরা আঠাশটা জন হত। ইউনু কেন আধা আধা ওয়াবি অই গিয়ে? না, ওয়াবি না ভাই। সুন্নি না অনরা? ও এই মানুষ কেন আছিল? ইয়ান হনো ঢং মস্কারি ন। ইয়ান আল্লাহ রসুলে হদ্দে, اذكروا محاسن موتاكم তোঁয়ারার উগ্গা ভাই মরি গেলে, তোঁয়ারা ইবারে ভালা বুলি হঅ বেগ্গুনে। নবী শিখাই দের দে, আবু দাউদ শরীফর হাদিস। তোঁয়ারা ইবারে ভালা বুলি হঅ। আঁরা যেত্তে বলে ভালা হইয়ুম, আল্লাহ বলে হদ্দে ফেরেশতা দেইক্কন না, তারার ভাই ইবা ভালা হদ্দুর আছিল দে অই, তারা মজার ফাইজ্জা অলে জানে, হারাফ হদ্দুর আছিল ইয়ানও জানে। কিন্তু আজিয়া কেউ হারাফ ন হর, বেগ্গুনে ভালা হর। যা, আঁর বন্দার জবান ইয়ান আঁই খোদার কুদরতর কলম অই গেইয়ে বুলি হঅ গই যা। আঁই ভালা লেখি দিলাম। আঁই কি লেখি দিলাম? তে আঁরা যদি অনরে ভালা হই, ফারুকী সাবরে ভালা হই, আঁই মরিলে অনরে ভালা ন হইবো না? ওয়াবি অলে হইত ফারে না? ইতারা হদ্দে, ওই মানুষ কেন আছিল? হদ্দে ইবা সিএনজির ড্রাইভার আছিল। হত ঢং মস্কারি দেইক্কো নে? ওই মানুষ কেন আছিল? হদ্দে ইবা যেন আছিল, এন আছিল, মরণর আগে যেতা আছিল। ইন আল্লাহ রসুলর হাদিসর লই বেয়াদবি গইজ্জে না ন গরে? তে আল্লাহ রসুলর হাদিসর লই বেয়াদবি গইল্লে, ইতে কি ইমানদার থাইত ফারিবো না? তহন অনরা হন দে, তো বিয়া গরিবার সমত এডে যাইয়েরে ইতারার মাইয়াফুয়া তোয়াই ফেডাই লই আইস্যে দে, এডে মোজাহের ফারা ন ফাইলে 10-12 ন ফাইবো না, ও ইনুর মাইয়াফুয়া ঘরে ঘরে আনি বিয়া গরন, ইনুর মাইয়াফুয়া বিয়া দন, ইনুর ইদ্দে চামড়া, ফিতরার জকাত দন, কোরবানির চামড়া দন। মনে গইল্লে দে, তুঁই ইতার হাঁদত বন্দুক রাখি, আঁর নবীর সিনা বেড়াই গুলি গইল্লে দে তুঁই। রসুলর হাদিস। এতাল্লাই আঁর নবীরে ভালাবাসইন্না অলে ইমানদার। এতাল্লাই আঁরা সব সময় আঁরার ফোয়া বুড়ো বেগ্গুনে সুন্নি মাদ্রাসা যেতিক্কিন আছে, বেগ্গুনর ফোয়া অলে এই জাগাত থিয়াইয়েরে হইবো দে, সবসে আলা, আলা, সবসে বা ارے ملک کونین میں انبیاء تاجدار، تاجداروں کا آقا ہم، سب سے ইন এতক্ষণ ফইজ্জন্ত কি অইয়ে হইত ফারো না? উত্তম এবাদত অইবো লগত, উত্তম এবাদত। জিকরুল আম্বিয়ায়ে এবাদাতুন। নবী অলর জিকির গইল্লে ইয়ান এবাদত। ওয়া জিকরুস সালিহিনা কাফফারা। অলি আল্লাহর জিকির গইল্লে, খাজা সাবর তারিফ গইল্লে, বড়পীর সাবর তারিফ গইল্লে, আল্লামা তৈয়ব শাহ হুজুরর তারিফ গইল্লে, শেরে বাংলা হুজুরর তারিফ গইল্লে, তহন গুনাহ বলে or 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 ঝরি যায় দে, সাবান দি গোসল গইল্লে যেডিল্লে গুনাহ ঝরি যায়, এডিল্লে গুনাহ শরীরত্তু ঝরি যায় গই। ওয়াবি অলে হনোদিন নবীর তারিফ গরন, অলির তারিফ গরন, ইন দেইক্কন না? খালি নামাজ ফরো, রোজা রাখো। বদমাশি গরো দে ইয়ান হই ফেলো না। হেফজখানায়, হেফজখানায় বদমাশি গরো দে ফত্তি দিন, মাইয়াফুয়া মরতফুয়ায় ঝাঁডা দি বাইজ্জে দে, লজ্জা শরম নাই দে, ইয়ান হই ফেলো না, বলে নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি বদমাশি গরো। এক্কান সুন্নি মাদ্রাসাত্তুন এডিল্লে বেইজ্জতি হনো হতা উইন্নো ন না? ফত্যেক দিন কওমি মাদ্রাসাত্তুন এই হুজুরে বদমাশি গইজ্জে, হুজুরে বদমাশি গইজ্জে। আর হাটহাজারীর এসপি হদ্দে, আচ্ছা হুজুর, আমাকে একটু বলেন, আপনাদের কওমি মাদ্রাসায় কেন এত এত খাসরা ঘটনাগুলি ঘটে? আমাকে একটু বলতে পারবেন? আমি তো আলিয়া মাদ্রাসা, সুন্নি মাদ্রাসা এগুলিতে পাই না। হদ্দে স্যার, আপনাকে সত্য কথা বলবো? হদ্দে বলেন। হদ্দে স্যার, আপনারা যেটা করেন করেন, এটা আমাদের পুরনো অভ্যেস। ওস্তাদ হদ্দে ইয়ান বলে পুরনো অভ্যেস। তার মানে তারার ওস্তাদ অলে এত গইজ্জে, হতা অইলদে মিডিয়ার যুগ দে, এখন ধরা খাই যাবে, এত ধরা ন খায়। এ তোর বদমাশর গুষ্টি বদমাশি। সালাতুন ইয়া আইয়ুন কি হইর? সাহাবার ইমান হারে হয়? তহন বলে, এই, আঁর নবী নারাজ, ঘরত গলর গই। এন টাইমত বলে, এই মসজিদর ভিতর বাঁধারা অইয়ে দে ইনে হানি হানি হদ্দে, খোদা রে, আঁরা আর হড়ে যাইয়ুম হ, নবী তো আর উগ্গুয়া নাই, উগ্গুয়া নবী আছে দে, যিবা যেত্তে নারাজ অইয়ে, আল্লাহ আঁরাত্তে গরিবার কিছু নাই, আল্লাহ জানও দি ফেলাইতাম চাইর, মালও দি ফেলাইতাম চাইর, তোঁয়ার নবীর প্রেমত, তোঁয়ার নবীরে রাজি গরিত ন ফারির দে। ও খোদা, তোঁয়ার নবী নারাজ তাইলে তো তুঁইও নারাজ থাকিবা। আল্লাহ তাআলা তোঁয়ার কাছে ফরিয়াদ গরির দে, এক্কানা তোঁয়ার নবীরে তুঁই লামাকানত থাইয়েরে আঁরারে রাজি গরি দিও। এতিক্কে বলে আল্লাহ হদ্দে, জিবরিল, ইন গুনাগার অইলেও হইত যাইন্নি, হইত যাইন্নি, হইত যাইন্নি। যদি হইতো নবী ছোড, অ খোদা তুঁই বড়, তুঁই স্রষ্টা, নবী সৃষ্টি, এতক্কান ইতিহাস ন হয়। ইন যদি হইতো, আল্লাহ জীবনে রাজি ন অইতো। যে অইয়ান হইয়ে দে, আল্লাহ, তুঁই এক্কেনে তোঁয়ার নবীরে রাজি গরি দিও। এ হতা হনর দেরি নাই। আল্লাহ বলে হদ্দে, জিবরিল দুঁর দে, এবেলা যাইয়েরে আঁর বন্ধুরে এক্কানা হই দে, কোরআন শরীফর আয়াত লই যা। বন্ধুর সামনে যাই জিবরিলে হদ্দে, خذ من أموالهم صدقة। ইয়া রাসূলুল্লাহ, এ মাল হতিন আনিয়েরে ঠেলাই দিজ্জি দে, এইন অনরে কবুল গরি লইতো হদ্দে, অনর লাই ন, আল্লাহর নবী তে সদকা ন হায়, এইনরে ইসলামী ট্রেজারির লাই অনরে কবুল গইত্তো হদ্দে। خذ من أموالهم صدقة, সাদাকাতা, এই সূরা তওবার মধ্যে, ওবা, আয়াত ইবা সূরা তওবাত আছে না নাই? আবু সাব, আছে না? خذ من أموالهم صدقة। ও বন্ধু, মাল ইন অনে সদকা হিসাবে কবুল গরো। কবুল গরনর ফরে কি হাম গরিবা জানো নি? ইতারা তোঁয়ারে ফিছ দিয়ো না বন্ধু, ইতারার ইমান গেইয়ে গই, ইমান নাই, ইতারাত্তে ইমান নাই। অনে মাল্লিন কবুল গরি তারারে কি গরিবেন জানন নি? تطهرهم وتزكيهم بها। তারারে বাদ দি ফাক গরি দও, ভিতরে ফাক গরি দও, বাদ দি তারারে গোসল গরাই দও, বাদ দি তারারে উজু বানাই দও। ইয়ার ফরে বন্ধু, নতুন গরি কলমা ফরিয়েরে তারার সিনার ভিতরে, কলবর ভিতরে কলমা ঢুকাই দও। ওবা, নবীরে ফিছ দিলে ইমান যায়গই নে থাকে? ইমান যায়গই নে? এই যে কোরআন শরীফে হদ্দে, ও বন্ধু, তারার ভিতরে ফাক গরি দও, তার মানে নতুন গরি কলমা ফরাই দও। সুবহানাল্লাহ। تطهرهم وتزكيهم بها। হাজমিরির মর্জা বলে মালর ইক্কে। হদ্দে, মকত্তু আল্লাহ কলমা ন ফরাইবে বন্ধু, মাল লইয়েরে কলমা ফরাইবে দে। সুবহানাল্লাহ। তহন হুজুর বলে বাড়ি গরতো। হদ্দে ওবা, আল্লাহর কোরআন শরীফ আইস্যে, ওই মসজিদে নববীর ভিতর বাঁধারা অইয়ে দে মানুষ নিক্কা লই আইয়্যো। আইন্নি। ওবা, তোঁয়ারা গোসল গরি ফেলো। তোঁয়ারা উজু বানাই ফেলো ওবা। এলা তোঁয়ারা ওবা, আঁর সামনে আইয়েরে দুজান বইয়্যো। বইয়েরে নুরুন নবী কলমা ফরাই দের। কলমা ফরাই দেওনর ফরে মোনাজাত গরি দিল। ওবা, তোঁয়ারা খুশি অইয়্যো না? হুজুর, বড় বেশি খুশি অই। ইমান ফেরত ফাইয়্যো না? হুজুর, ইমান ফেরত ফাই। তই তোঁয়ারা এহন কি? হদ্দে হুজুর, আঁরা এহন মুসলমান ন। হদ্দে তই? হদ্দে আঁরা ওয়ার সাহাবা ক্যা? আঁরা নবী চাইয়েরে কলমা ফইজ্জি। নবী চাই চাই কলমা ফইল্লে ইন মুসলমান ন, ইন সাহাবা, সাহাবা, দরজা বউত উঅরে, সুবহানাল্লাহ। আচ্ছা, ঠিক আছে, সাহাবা অইয়্যে, ভালা অইয়্যে, এলা খুশি অইয়্যে, যও গই, গেইয়ে গই। তারফর দিন হুজুর ঘরত্তুন বারিয়ে, তারাও ঘরত্তুন বারিয়ে। এইলে ফথর মাঝে দেহা অই গিয়ে। দেহা অইয়্যে, তারা সালাম দিল। الصلاة والسلام عليك سيدي يا رسول الله। নবীরে সালাম দিল দিয়া। তো নবী হদ্দে, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। আর লাম্বা সুরা কিছু ন হইল। এদ্দুর রসুল যারগই। সাহাবা অল বেসুত অই থিয়াই রইয়ে, উগ্গোরে উগ্গো হদে, "ভাই, কিছু বুইজ্জো নাকি?" হদে, অইন্য সময় নবীরে সালাম দিলে, "ওয়া আলাইকুমুস সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু ওয়া নাব্বারাল্লাহু ওয়াজহাহু।" এডিল্লা হইয়েরে বেশিক্ষণ দোয়া গইত্তো। ইয়ার ফরে কৌশল বিনিময় গইত্তো। "ওয়া আরামে আছো নি? বউ ফোয়া লই দুয়া ভাত খাও নি? কাফের অলে হনো জ্বালার নি? হনো অসুবিধাত আছো আঁরে হও।" এডিল্লা বহুক্ষণ নবী মত বিনিময় গইত্তো, কৌশল বিনিময় গইত্তো। আর আজিয়া দেখিলাম দে ওয়ালাইকুমুস সালাম ওয়া রাহমাতুল্লাহ হইয়েরে নবী যারগই, কি বুঝিলা হও? আর উগ্গুয়া হদে, বেগ্গিন বুঝি ফেলাই। কি? হদে রসুল আঁরার উঅর নারাজ আছে দে, ইয়ান এহনো নারাজ। খোদায় কোরআন শরীফ ফাটাইয়ে দে, খোদারে শরমাইয়েরে নবীয়ে আঁরারে কলমা ফরাই দিয়ে দে। কিন্তু আঁরার ফতি দুঃখ যিয়ান আছিল নবীত্তে, ইয়ান এহনো ফইজ্জন্ত কলবর ভিতরে রই গেইয়ে। সুবহানাল্লাহ। ওয়াজ বুঝর না, ন বুঝর? খন্ড খন্ড গরি বুঝর না? মানি আল্লারে শরমাইয়ে দে নবীয়ে। কোরআন শরীফ নাজিল অইয়ে দে, আঁরারে কলমা ফরাইয়ে দে। কিন্তু ভিতরে দুঃখ যিয়ান আছে, ইয়ান রই গেইয়ে। এহন তারা মসজিদে নববীত আবার গলই গই। গলইয়েরে হানে হানে হদ্দে, খোদা, জান মাল বেক্কিন আনিলাম দে তোর নবীরে রাজি গরিবাল্লাই। কিন্তু তোর নবীরে আঁরা রাজি গরি ন ফারি। 16 আনা রাজি ন অই। আল্লাহ, তুঁই কোরআন শরীফ নাজিল গইজ্জো দে, তোঁয়ারে শরমাইয়ে দে, নবীর অন্তরত দুঃখ রই গেইয়ে। আল্লাহ, এহন নবী যদি অন্তরত দুঃখ লালন ফালন গরে, আঁরা খাই দিয়েরে শান্তি ন ফাইর, চলাফেরা গরি শান্তি ন ফাইর, ঘুম যাইয়েরে শান্তি ন ফাইর, অশান্তির বাজার অইয়ে। বড় গরি হও সুবহানাল্লাহ। আচ্ছা, ও ফরিবারর উগ্গুয়া কর্তা, ইবা যদি গুস্সা অয়, মুরুব্বি যিবা, মনে গরো আজি সাব, ফরিবারর মুরুব্বি, ইবা গুস্সা অইলে, ইবার বউ ফোয়ায় ঘরর মাঝে শান্তি ফাইবো না? রসুল গুস্সা অইলে নবীর ফরিবার ইনে শান্তি ফার না? আল্লাহ, তোর হাছে ফরিয়াদ গরির দে, আরেক্কিনি তোর নবীরে আঁরারে 16 আনা রাজি গরি দেছো না। আল্লাহ, তুই এক্কিনি রাজি গরি দেছো না। এইল্লা হইয়েরে বেড়ায় বেড়ায় যেত্তে হাঁদের মসজিদে নববীর ভিতরে, আল্লাহ হদে, জিবরিল, দুঁর দে, আঁর বন্ধুর গুস্সা ফানি গরিবাল্লাই আঁই খোদা ছাড়া আর হনিকার ক্ষমতায় কুলাইতো ন। আঁই এক্কান চিঠি লেখি দির, তুই ইয়ান লইয়েরে যা। বিসমিল্লাহির রহমানির রহিম। ওয়াসাল্লি আলাইহি। ও বন্ধু, অনে এক্কিনি তারার উঅর 16 আনা রাজি অই যও। তারা খাই দিয়েরে শান্তি ন ফার, ঘুম যাইয়েরে শান্তি ন ফার। কিয়া? ইন্না সালাতাকা সাকানুল লাহুম। অনে শান্তি অইলে, অনে রাজি অইলে, তারা বেগ্গুনে ইতমিনানে কলব অইবো, তারা কলবত শান্তি ফাইবো। অনে এক্কিনি 16 আনা তারার উঅর রাজি অই যও। আঁই খোদায় হইদ্দি বন্ধুরে, বড় গরি হও সুবহানাল্লাহ। তখন বলে আবার যেত্তে জিবরিলে আয়াত ইবা লই আইস্যে, তই আল্লার রসুলর গুস্সা ফানি অইয়ে। তইলে আল্লাহ চিন্তা গরো, নবী গুস্সা অইলে আল্লায় রাজি গরিবাল্লাই সদা সর্বদা চায়। ইবা আল্লার হাছে এডিল্লা প্রিয়, বড় গরি হও সুবহানাল্লাহ। আঁরা বেগ্গুন রাইতে দিনে চাই দে আল্লারে রাজি গইত্তাম। আল্লাহ বলে মাঝে মইধ্যে নবীরে রাজি গইত্তো চায়। যেন বায়তুল মুকাদ্দাসর ফিরি গেইল দে, বারবার 17 বার নমাজ ফরনর ফরেও আল্লার নবী আল্লারে ন কয় দে, "আল্লাহ, তুই বায়তুল্লাহ শরীফ আঁরে ফেরত দে।" তো কি তো আসমান উজু চাইতে বলে বারবার, "قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها." তার মানে রসুল যেত্তে বারবার আসমান উজু চার, তখন মসজিদে বনি সুলমার ভিতরে আসরর নামাজ ফরের অথবা জোহরর নামাজ ফরের, চাইর রাকাত নামাজ, দুই রাকাত নামাজ বায়তুল মুকাদ্দাস উজু ফইজ্জে, আর দুই রাকাতল্লাই ডাইরেক্ট বায়তুল্লাহ উজু ফিরি গিয়ে গই। সাহাবা ফিছেদি হাজার হাজার। আঁরা যদি এডিল্লা ইমাম সাব ফিছে ফিরি যাই, মুক্তাদি একটু সীমানা রাখিবো। ফরই হল্লার মাধ্যম না হনো। আর সাহাবার হত আদব, বেগ্গুন ফিরি গিয়ে গই। নামাজর শেষে ফুছার লইল দে নবীরে, আজিয়া মসজিদ এক্কান, কেবলা দুইয়ান কই, নামাজ এক নিয়ত, কেবলা দুইয়ান কই? হদে সাহাবা, আঁই দুই রাকাত নামাজ ফরনর ফোয়ারে ফোয়ারে জিবরিল আমিন আইয়েরে হইয়ে দে, আঁই আঁর বন্ধুরে ফিরি যাইবাল্লা হইতাম ন। বন্ধুর মর্জি, যিয়ানরে বন্ধু যিয়ান উজুর থাকে, কিয়ামত ফইজ্জন্ত ইয়ান কাবা। فلنولينك قبلة ترضاها। ترضاها মানে, ও বন্ধু, যিয়ানর উঅর অনে রাজি থাকো, আঁই খোদা কিয়ামত ফইজ্জন্ত ইয়ানর উঅর রাজি। অনে যিয়ানর উঅর রাজি থাকো, কিয়ামত ফইজ্জন্ত আঁই ইয়ানর উঅর। আচ্ছা, কোরআন শরীফ ইন ন ফরে দুশমন রসুল অলে? ইন কি আঁই আঁর ফকেটত গরি রাঙ্গুনিয়াত্তুন আনি দে নে? ফরিবার ন থাইলে অইন্য গইজ্জুম দে। কিন্তু হক কথা আঁই হইয়ুম দে ইনশাআল্লাহ তাবারক ওয়া তাআলা। 1 মিনিটর লাই চিন্তা গইত্তাম ন, হক কথা হইবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। চাচি, ইন বেগ্গিন কোরআন শরীফর আয়াত না? মাশাআল্লাহ, আইয়ুন, আইয়ুন, আইয়ুন। আইয়ুন। ও এক্কান চেয়ার দও। আঁই একবার হলর ভুতর বই থাকি দে চেয়ারম্যান সাব, নেইলে ন ফারি। মাশাআল্লাহ, মাশাআল্লাহ। অনর ওয়াজ হুনিবাল্লা আইয়ি। আইয়ুন, আইয়ুন, বইয়ুন দে, বইয়ুন, বইয়ুন, এক্কিনি বইয়ুন। ও আঁর চেয়ারম্যান সাব হদ্দে, অনর ওয়াজ হুনিবাল্লা আইস্যি। আঁই গুনাগার ওয়াজ গরি, কিন্তু বেগ্গুনে আঁর ওয়াজে শান্তি ন। বউত অশান্তির বাজার। তই আঁই ইন উজা ন চাই। কেউ আঁরে ভালা হঅ কি ইন উজা ন চাই। মোর হারাফ হঅ গই ইয়ান দরকার নাই। আঁই হইয়ুম দে হক কথা, বড় গরি হঅ সুবহানাল্লাহ। সালাতুন ইয়া, আরো বড় গরি। তাইলে এক কি বুঝিলেন? যার উঅর রসুল নারাজ, ইতার উঅর খোদা, হঅ, আবার হঅ, যার উঅর নবী নারাজ, ইতার উঅর খোদা। আচ্ছা, ইয়ান উত্তর আরেক্কান হই। রদিয়ার রব্বে, রদিয়াল ওয়ালিদাইন। সাখাতার রব্বে, সাখাতাল ওয়ালিদাইন। কিতাবত আছে দে হাদিসে পাকত, মা বাপ যার উঅর রাজি, খোদাও তার উঅর রাজি, নবীও তার উঅর রাজি। কইলজার টুরা মা বাপ যার উঅর নারাজ, খোদাও তার উঅর নারাজ, নবীও তার উঅর নারাজ। ইয়া হড়ে যাইবে? নবীর গান হই দিয়ে বউত জনত্তু হারাফ লাইগ্যে, ইয়া মা বাবার গান হই দিয়ে ইয়া হড়ে যাইবে? ইবা হাদিস শরীফ। যার উঅর মা বাপ নারাজ, ইতার উঅর খোদা নারাজ। যার উঅর মা বাপ রাজি, ইতার উঅর খোদা রাজি। এই হাদিস শরীফ ন? তই শিরিকর ফতোয়া দি দিয়ে এরা হদিন থাইবে? খালি খোদা, খালি খোদা। ওই ওটা গিয়া পাবলিসিটি গরে দে। বিশ্বের মুসলিম তৌহিদি জনতা, ফলানা মাদ্রাসার বড় সভা। তৌহিদি জনতা বুঝলি? তার মানে আঁরা খোদা মানি, দুধ রসুলও ন মানি, হাদিসও ন মানি, ওই এজমা কিয়াসও ন মানি, তো খোদা মানি, ইবার নাম তৌহিদি জনতা। তৌহিদি জনতার স্লোগান ন দিবার লাই আঁই ওয়াজ গইজ্জি দে, ইন ক্যাসেটে ক্যাসেটে গোটা দুনিয়া ন যায় নে? তই ইনর খবর অইয়ে না? তৌহিদি জনতা কারে হয় তইলে আজিয়া হইয়ুম ন। আবু জাহেল তৌহিদি জনতা, আবু লাহাব তৌহিদি জনতা। না বলে কিয়া? ইতারা কিন্তু খোদা মাইনতো। নবী আইয়নর ফরে নবী ন মানে দে কাফের অই গিয়ে দে। ইতারা খোদা মাইন্যে দে ইয়ানর দলিল ন? আবু জাহেলে কাবা ঘরর দেবাল ধরি হদ্দে, খোদা, আঁই বদরর যুদ্ধত যাইর, আব্দুল্লাহর বেটা মুহাম্মদর বিরুদ্ধে। আল্লাহ, আঁই সইত্য অইলে তুই আঁরে বিজয়ী দিস, আব্দুল্লাহর বেটা মুহাম্মদ সইত্য অইলে তুই ইবারে বিজয়ী দিস। ইয়া খোদা মাইন্যে না ন মানে? আল্লাহর ঘর ধইজ্যে না ন ধরে? তারফরও নবী মাইন্যে না? এতাল্লাই কাফের। এতাল্লাই তৌহিদি জনতা যিউন নবী আইবার আগে দুনিয়াত্তুন গেইয়ে গই, ইন বেহেস্তত যাইবো। তৌহিদি জনতা ইন হড়ে যাইবো? আবার ডঁর গরি হঅ না। বেহেস্তত যাইবো, ইন বেহেস্তি। নবী ন ফাই দে উগ্গা খোদা মানিয়েরে গেইয়ে গই দে। যেত্তে রেসালত প্রকাশ অইয়ে, নবী ফাইয়্যো, নবী বাদ দিয়েরে যদি খোদা মানো, কাফের। কলমা লা ইলাহা ইল্লাল্লাহ ফইল্লে মুসলমান অইত ফারিবো না? মুহাম্মদ রাসূলুল্লাহ, মুহাম্মদ রাসূলুল্লাহ ফরন ন ফরিবো? তাইলে আঁই এ হতান হইলে গাইল কি দিলাম? আঁই কি, এই তো চেয়ারম্যান সাব আছে, এক্কান ইউনিয়ন পরিষদর কর্তা মুরব্বি। আঁই কি মাহফিলত হারা খাঙ্কির ফোয়ারা কিনে? তো গাইল কি দিলাম? আরে ইবা গাইল দি, ইবা গাইল দি, যে বেড়ি মারে, বাপরে বাবা। চেয়ারম্যান সাব, অনে বিচার গরন। আঁই হই দে হতা ইন গাবারে গাবারে লাগে দে, ইবা গাইল দি। শেরে বাংলা হুজুরও গাইল দি বুলি হইতো, ইয়ারে মাথা ফাড়াই দিয়ে। নঈমুদ্দিন আল কাদেরী তো ওয়াজ গরের চন্দনাইশত। তার চেয়ারম্যান সাব তারা আরো বয়সে বুড়ো, ফিছে ফিছে ন দুঁইজ্জে না? কিন্তু হ্যাঁ। ইবা যেরিল্লে হরা গরি হই আর আল্লে কুনু হই। ইবা হতা কুরুর ফোয়া কুর, যেদ্দুর দুঁরিবি দুঁর, আঁর নবী নূরুন আলা নূর। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আল্লামা আবুল কালাম বায়ানী সাহেব। তইলে অনরা হঅ যে কি সুন্দর হতা। তৌহিদি জনতার স্লোগান এহন দঅন্নান হারাম। যদি কেউ তৌহিদি জনতার স্লোগান দিয়ে দেয়, তইলে ইন বেগ্গুন নবী বিদ্বেষী। ইন বেগ্গুন কি বিদ্বেষী? এতাল্লাই কোরআনের আলো ঘরে ঘরে জ্বালো হই দে ইন নবী বিদ্বেষী। হন ফরিবো দে কোরআন সুন্নর আলো ঘরে ঘরে জ্বালো। মানে কোরআনও মানো, হাদিসও মানো। হতা খেয়াল গইজ্জন? শুধু আল কোরআনের আলো ঘরে ঘরে জ্বালো, ইন ওয়াবি অলর সত ভাই অলরি। বুঝন ফরিবো, হেকমত মন্তেক বুঝন ফরিবো। তে এরিল্লে গরি ওয়াজ গইজ্জি দে, হনো ওয়াবিরে দমাই ন ফারি। ইতারা আইজো ফইজ্জন্ত হয় দে, বিশ্বের মুসলিম তৌহিদি জনতা, ফলানা মাদ্রাসার বড় সভা। ইন হই দে আল্লাহ বউত গোস্সা অই গিয়ে, আঁর ওয়াজর মাঝে দুই তিনবার 144 জারি গইজ্জে। তা আল্লাহ দেখার, আল্লাহর গজব কুইক্কেত্তুন আইস্যে। তিন চাইরবার 200-400 পুলিশ ফটিয়ে আঁর ওয়াজ গইত্তো দিত ন। কি দোষ গইল্লাম? আর যে হনো কেউ যদি প্রতিনিধি অয়, ইবা তাইবার এলাকাত সুন্নি তাইলে ইনর পক্ষ হন ফরিবো, ওয়াবি তাইলে ইনর পক্ষ হন ফরিবো, প্রতিনিধি অইলে ভাগাভাগি নাই। যেন আঁর চেয়ারম্যান সাবর ইউনিয়নত যদি ওয়াবি থাকে, ইবারে দাওয়াত দিলে ইবা ন যাই ফারিবো না? ন যায়? মাশাআল্লাহ। উগ্গা চেয়ারম্যান ফাইলাম দে, ওরে বাপ, কঠিন চেয়ারম্যান। উগ্গা ফাইলাম, উগ্গা ফাইলাম। ন দিও। এই, আঁর চেয়ারম্যান সাবরে সব সময় চেয়ারম্যান বানাইবেন। অনরার মনর মাঝে বল আছে দে, পাক্কা সুন্নি একজন চেয়ারম্যান আঁরার ইউনিয়ন পরিষদর। বেগ্গুনর ইল্লে ন। না, চন্দনাইশ নইলে এইচন, অনরা তো রাঙ্গামাটির উরে ন যন। আঁই রাঙ্গামাটির উরে লংগদু, মাইনী, জারাইলতল, বাসাইন্না আদম, মারিশ্যা, এক্কু আঁরা ওয়াজ গরি দি, আল্লাহু আকবার, চন্দনাইশর সুন্নি যদি ন অইতো, আঁরা এডে ওয়াজ গরি মজা ন ফাইতাম। চন্দনাইশর, রাঙ্গামাটি গুরা সুন্নি ধরি রাইক্কে দে, নইলে ওয়াবি খালি লিখি। চন্দনাইশর সুন্নি গোটা রাঙ্গামাটি জমি দিয়ে দে। শহর ইয়ে। ব্যবসা বাণিজ্য গরে তো ইতারা এডে, বড় বড় মার্কেট বেগ্গিন চন্দনাইশর দখলে। হ্যাঁ? চাইর ভাগর তিন ভাগ। তাই তাল্লাই চন্দনাইশত আরেক্কান জিনিস গম লাগেদ্দে। ফটিয়া তো আহলে সুন্নতর চেয়ারম্যান অইয়ে, কিন্তু ধরি রাইত ন ফারে। অনরা যে আহলে সুন্নতর উগ্গা ভাইস চেয়ারম্যান, আজিয়া দে এত টারান ধরি রাইক্কন, তইলে অনরা দুনিয়া দিয়ো আল্লাহ রাজি গইজ্জন, আখেরাত দিয়ো আল্লাহ রাজি গইজ্জন। যে আঁরা অন্তত পক্ষে আঁরার চন্দনাইশর সংসদত, চন্দনাইশর সংসদ, রাষ্ট্রীয় সংসদ ন, আঁরার উগ্গা ভাইস চেয়ারম্যান আছে। এখন উপজেলার চেয়ারম্যান। এখন উপজেলার ভারপ্রাপ্ত চেয়ারম্যান। ইয়ান ইবারে আল্লাহ ইজ্জত দিয়ে দে, ইবারে আল্লাহ ইজ্জত দিয়ে দে, ইবা উগ্গা নিরীহ মানুষ। ইবা হনো টিয়া ফইসা যদি হামাইতো, ঘর দুয়ার বিল্ডিং গরি, বউত কিছু গরি ফেলাইতো। ইবাত্তে বউত সমত গাড়ি ভাড়াও ন থাকে, আঁর ডইল্যা। আল্লাহ হায়াত দরাজ গরক, আমিন হঅ। দুনিয়াত বেগ্গুন থাইকতাম ন যাইয়ুম গই, একদিন হতা ইন থাই যাইবো। আল্লাহ তানে হায়াত তৈয়বা দান গরক, আল্লাহ উচ্চ মাকামর তানে ইজ্জত দান গরক। আর চেয়ারম্যান সাব এক কথা হই ফেলাইন, আঁর অন্তর খুশি অই গেল। হত দাওয়াত দিলেও ন যাই, ইয়ান আঁর অন্তর বেশি খুশি অই গিয়ে। আল্লাহ তানে হায়াতে খিজিরি দান গরক, মান সম্মানর বোরকা পরিধান গরাই দক। আমিন হঅ। এডিল্যা লাইবো দে, এডিল্যা, এডিল্যা। এডিল্যা লাইবো দে। আকিদা বউত মজবুত। আকিদা মানে ইমান। বড় গরি হঅ সুবহানাল্লাহ। এই চঅ, মুনাফিক্কা গরি লাভ নাই। আজিয়া হই ইত্রি আশ্চর্য অই যাইবেন। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল, তাইলে মদিনা শরীফর শ্রেষ্ঠ, শ্রেষ্ঠ মুনাফেক। এমনকি উহুদর যুদ্ধত যাদ্দে রসুল 1000 সৈন্য লইয়েরে 3000-র মোকাবেলা গইত্তো, ফঁতত্তুন 300 সৈন্য লইয়েরে আঁর নবীত্তুন তে জুদা অই গেইয়ে। হতা বুঝিন না আবার ভালা। নবীরে ফিছ দি ফেলাইয়ে, নবীত্তুন কি অই গেইয়ে? জুদা অই গেইয়ে 300 সৈন্য লই। আঁর নবীত্তে আর আছে দে 700, 700 দিয়ে রসুল বিজয় লাভ গইজ্জে। সুবহানাল্লাহ। এডিল্লে ফঅরি বাঁধে, ফঅরি। আরে মা, এই জমানাত তো ফঅরি অস্ত অই গেইয়ে। ফেশাব গইত্তো বই দে এডে ফঅরি। হ্যাঁ, ফঅরি টঅরি, হঅরে সোরে দিলি। এনে বউয়ে বউত সময় ফেরেশানি হয় দে, তোর এতিন হদ্দুন ফরিবো দে জানিলে তোর নেং ন লইতে ভাই। এতাইন হসর আলা মুলুক হদ্দুন বাইর অই গেইয়ে। ফঅরি, তোর ফঅরির কাতারে ফইত্তে। ফঅরি টঅরি বাঁধি এক জাগা যাইয়েরে ওয়াজ গরের। এডে ওয়াজ গরের, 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 আতিক্কা হদে রসুল নূর ন, রসুল মেডি। আর এক জাগাত ওয়াজ গরের, গরের, হদে রসুল শ্বশুর অইলে মেরাজত ন যায়, ঘুমত গেইয়ে দে। আর এক জাগাত গেইয়ে রসুল কবরত যাই ন ফারে, ফটো চাই দে। তইলে ইয়া রসুলর বিপক্ষে না পক্ষে? কিন্তু হঅরে সোরে পক্ষে, হঅরে সোরে বুজুর্গর হঅর, ফঅরি বাইন্দি, এডে মাথার উদ্দে আরেক্কান, গেডির উঅরে আরেক্কান, ওরে বাপ রে বাপ। সিএনজি ওয়ালা পর্যন্ত চিনি ন ফারিবো দে হযরতুল্লাহ আল্লামা বনি বইতে দে। একদিন হইতো বা, সিএনজি ড্রাইভার হনিক্কা ইয়ো না আতে গাড়ি লাগের। হতন বাদে আইস্যে দে মস্ত বুজুর্গ উগ্গো। হঅরে সোরে আদারি, বা তুই লেখাপড়া কি গইজ্জো? হদে কিছু ন গরি। তো কি রে? হদে ফল্লা ইসলাম গরি দি। মারে, এ সিএনজি ড্রাইভার তা থাকে হঅর। তোরে মাইনষে ঠেলিয়েরে ইমরতে দি ফেলাইলে কেন গরিবি তুই? বেগ্গুন ভন্ড, ইন ধরা খাইবো এক্কানা এক্কানা, সময় মজিদ সোয়াই মাই উগ্গো। হতা অনে কি হইর? চাই যে মরি গিয়ে তে, এ মুনাফেক মরি গিয়ে, অর্থাৎ তাত্তে যেতুগুন ফোয়া আছে, বেগ্গুন বলে ও সাহাবা, রসুলর সাহাবা। তে তারা আইস্যি নবীর হাছে, ইয়া রাসূলুল্লাহ, আঁরার মুনাফেক মরি গেইয়ে, আঁর বাপ মরি গেইয়ে ন হঅর। ইয়া রাসূলুল্লাহ, আঁরার মুনাফেক মরি গেইয়ে। এই মুনাফেক বেহেস্তর চেহারা দেইখতো ন, জাহান্নামর নিম্নস্থলে। আল্লাহর কোরআনে হইয়ে দে, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। জাহান্নামর নিম্নস্থলে মুনাফেকর জাগা। নবী, আঁরার মুনাফেক মরি গেইয়ে, জাহান্নাম ছাড়া জন্নত দেইখতো ন। নবীর সামনে বকাবকি গরের ইতারা। হদে বা তই, হদে হুজুর, হ্যাঁ, এক্কান কারণে আঁরার মুনাফেকে বেহেস্তত যাইতো ফারিবো। হদে ইয়ান কি? হদে ইয়ান যদি আঁর নুরুন নবী আঁর বাফরে মাফ গরি দে, আঁর নুরুন নবী যদি আঁর বাফর জানাজার নামাজসান ফরাই দে, তইলে আজিয়েত্তুন আবার জানাজার ফরে আঁরার মুনাফেক বেহেস্তি। ডঁর গরি ন হঅ নে সুবহানাল্লাহ? আজিয়া দুঃখ ফাইলাম নে, মানুষ এত বোতা কা। এক্কা ডঁর গরি সুবহানাল্লাহ হঅ না। আসমানে এত জমিনর মাঝে যেদ্দুর খাইল্লা জাগা আছে, এতক্কান সওয়াব এক ফাল্লা, একবার সুবহানাল্লাহ হইলে এতক্কান সওয়াব বুলি হঅর দে। তইলে নবীয়ে জাহান্নামীরে জন্নতি গরিত ফারে না? জানাজার নামাজ নবীয়ে ফইল্লে জন্নতত যাইবো বুলি হঅর না? নবীয়ে ন হঅর দে, আচ্ছা ঠিক আছে, আঁই যাইয়ুম। এন ন হঅর। নবীয়ে বলে হঅর সোর ফিন্দের। হঅর সোর ফিন্দানোর মানি তারা বুঝিত ফাইজ্জে দে রসুল জানাজাত যাইবো। তারা বুঝিত ফাইজ্জে দে রসুল হড়ে যাইবো। বাইর অইয়েরে আতাশ ঠকাই দিয়ে, ফারুক আজম গুজরি কাঁদি উইট্টে। আল্লাহ রে, আল্লাহু ওয়া রাসূলুহু আ'লামু। আল্লাহ এবং রসুলে বেশি জানে। তোঁয়ার নবী জানে কিল্লে জানাজা ফইত্তো যার। ও খোদা, আঁই মনরে তো বুঝ দিত ন ফারির। আজিয়া যদি মুনাফেকর জানাজা নবী ফরি ফেলাইয়ে দে অয়, কিয়ামত ফইজ্জন্ত আঁরাত্তো মুনাফেকর জানাজা ফরন ফরিবো। সুন্নতে রসুল অই যাইবো গই। আল্লাহ তুইও জানস, তোর নবীও জানে। নবীর সাম্মদি থিয়াইয়েরে নবী অনে ন যাইয়ুম। এই বেয়াদবি গরিবার ক্ষমতা ওমরত্তু নাই। আল্লাহ তোর কাছে ফরিয়াদ গরির দে, হক কথা জবান এক্কেনে হই ফেলা সোনা, হইলজারে ঠান্ডা গরিবার লাই। এন হইতে ন হইতে আল্লায় বলে কোরআন শরীফর আয়াত ফাটাই দিয়ে, ও জিবরিল, দুঁর দে, আঁর বন্ধুর সাম্মদি তেইয়েরে হবি দি কি? ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। বন্ধুরে, বন্ধুরে, এই মুনাফেকর জানাজা ন ফরিবে দে ন শুধু, ইতার ডইল্যা যেতুক্কুন মুনাফেক কিয়ামত ফইয্যন্ত আইবো, এই উগ্গর জানাজা ন ফরিবে। মুনাফেকর জানাজা ন ফরিবে, ইন হামিশাল্লাই মরি গিয়ে গই, মাতা আবাদা। ও বন্ধু, ওয়ালা তাকুম আলা কবরিহি। চাইয়ো, আবার হনো সমত মুনাফেকর কবরত যাই ন থিয়াইয়ো। যদি ও বন্ধু অনে থিয়াই যও গই, এই মুনাফেকরে আঁত্তে কবরর ভুতরে অইলেও মাফ গরি দন ফরিবো আঁর বন্ধুর হারনে। এতাল্লাই জানাজা তো ন ফরিবে, ন ফরিবে। বন্ধু, হনো মুনাফেকর কবর জিয়ারত ন গরিবে। ও মৌলভী সাব, ইন কি কোরআন শরীফর আয়াত নয় না? নাই, পকেটত গরি রইল্লে লই আইস্যি দি। গাইল দে, গাইল দে হঅ দে। গাইল দে ন মাতে নাই মইল্যি। আঁই আছি দে একজনে হই ফেলাই দি। ওয়ালা তাকুম আলা কবরিহি। খবরদার, মুনাফেকর কবর জিয়ারত ন গরিবে বন্ধু। তে দুশমনে রসুল, যারা উদ্দি মৌলভী সাবর লেবাস রাখে, ভিতরে নবীর শানত বেয়াদবি গরে, ইন মুনাফেক ন? তে ইনর কবর জিয়ারত গরন জায়েজ আছে না? এগুনর জানাজা ফরন জায়েজ আছে না? এতাল্লাই হনো ওয়াবি মরিলি ইন্না লিল্লাহি ন হইবি হনোদিন জীবনত। খামাখা হইতে মনে হইলি, ফি নারে জাহান্নামা খালিদিনা আবাদান আবাদা। ইন্না লিল্লাহি ন হইবে হনোদিন। ওয়াবির জানাজা ন ফরিবে, মেজ্জানত ন যাইবে ওয়াবির জীবনত। দুশমনে রসুল, আঁর নবী গুস্সা অই যাইবে অনর উঅরে। ইন মনে রাইক্যো। হযরত ওমর হদ্দে, হা, আঁই হান্দি দি, আল্লায় কোরআন শরীফ নাজিল গইজ্জে। আচ্ছা, নবী কি ওমরত্তুন হম জানে দে না? নবী জানাজা ফইত্তো যাদ্দে ন? নবী হদ্দে, আঁই যদি ঘরত্তুন বাইর ন অইতাম, তে আল্লায় কি কোরআন শরীফর আয়াত ফাটাইতো না?